사람들이 다니는 길로 가. 얼른 와. 아빠 있는 데로 와. 조심해. 조심해. 미끄러져. 이거는 쉬웠어요. 조그마 새끼야. 아니, 아니. 내가 할 수 있어. 아빠가 거기 앞에 있으면 혼자 갈 수 있대. 저 아래새한테 이렇게 내려가는 건 또 어떻게 알았어? 다른 줄 먼저 해. 이리 와. 아빠 놔줘. 거기 밑에 동굴 있어, 동굴. 이리 와. 할머니. 어. 에코 있다. 에코 있다, 에코. 할머니. 뭐 있어? 제이슨. 에코. 왜 이렇게는 안 내려왔지? 여기 맨날 놀아? 응, 그러니까. 맨날이 나 이기실 때 갔어. 그렇지, 이기실 때. 와. 오케이. 거기 앉아. 아. 아, 편해. 편안해. 편안해. 여기서 자면 되잖아, 그렇지? 엄마. 이리로 내려와. 이리로 내려가면 돼. 이리로 내려가면 돼. 이리로 내려가면 돼. 자유의 신상이다. 진짜 자유. 이리로 내려가면 돼. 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 아휴 조심해 너무 튄다 고양이다 저 산을 높이 만드신 주솜씨 찬양해 감사합니다 여기 다시 오네요 2년 만인데요 감사합니다 이 시각 세계였습니다 할머니 봐 할머니 봐 스파이더맨 같아 이거는 스파이더맨 감사합니다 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 스파이더맨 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 여긴 빨갛지 않잖아 그야말로 레드라이크 레드라이크 저쪽에 있네 한국인은 태양으로 점점 들어가고 너는 이제 점점 커가겠지 우리 한국인은 캬 여호우 어머머 저쪽 한 잔 봐봐 나 한 번 더운다 까지알랬스까 거기는 돌변지면 안 되시겠어 더 위에서 올라오네 안녕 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 공기가 좋고 하늘이 많고 옳지 우와 아빠 지금 어디가 코스코 코스코 가서 물 사고 차에 기름 넣고 이쪽도 길이 아스팔트 깔려면 레미콘이 몇 대가 와야되요? 헧 나라에요? 언제 또 오냐고 내년에 와요 보여요 잘 탄다 소풍 많이 갔지 우리가 오오오 내일 한번 보죠 가문 오오오 오오오 오오오